ขอเชิญมาใช้ชีวิตให้คุ้มค่า บารมีไว้ ทำบุญตอนที่ยังมีชีวิต ย่อมดีกว่ารอเขาอุทิศบุญให้ เชิญชวนทุกท่าน เจริญพรพี่น้อย สบายดีไหม ฟังธรรมะจากหลวงตา เสริมชีวา ยังไม่ได้ไปเลย ยึดมั่นหลักธรรม คำสอนไว้ให้ขึ้นใจ ความดีรีบทำกันไว้ หญิงชายอย่าได้นายหนี เชิญชวนทุกท่านเข้าวัดเข้าวา ทำบุญด้วยจิตศรัทธา ผลบุญพาให้เราสุขี จะทำการใด นำชัยในสิ่งดีๆ ทำบุญให้ทานวันนี้ ไม่มีใครว่าใครชัง สมัยก่อนประทับใจปู่ย่าตายาย วันพระไม่เคยเบื่อหน่าย จำได้ไม่ลืมสักครั้ง เหตุใดวันนี้ มีคนเข้าวัดน้อยจัง อยากให้เหมือนก่อนอีกครั้ง ฝากความหวังกับคนรุ่นใหม่ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เชิญชวนท่านไปทำบุญ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เชิญชวนท่านไปทำบุญ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ฝากเพลงเชิญชวนหญิงชาย อย่าอายเรื่องการทำบุญ อนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประการ น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ต๋นๆ จุ๊องค์ๆ ได้เมตต๋าแผ่ปารมีมาปกเกล้าเกศา ปกห่มฮักษาครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลายตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามค่ำ ตางสถานีวิทยุเพื่อการศึกษา วิทยาลัยสงฆ์ เพื่อพระพุทธศาสนาวัดบรรพตสถิต ในนามคลื่นสีขาวเพื่อชาวประชา สถานีวิทยุคลื่นสีขาวของจังหวัดลำปาง ซึ่งออกอากาศจากวัดบรรพตสถิต อำเภอเมือง จังหวัดลำปาง ในเมตตาปารมีของครูบาอาจ๋ารย์ท่านพระมหานพดล สุวรรณเมธี สมภารเจ้าอาวาสวัดบรรพตสถิต ตี้ได้มีสมณะเมตตาก่อตั้งสร้างสถานีขึ้นมา เพื่อประโยชน์แก่ศรัทธาญาติโยมผู้สนใจ๋ใฝ่ในก๋านฟังธรรมตังหลายได้ติดต๋ามสดับฮับฟังธรรมะผ่านตางสถานีของเฮา ซึ่งก็เป๋นสถานีตี้ตั้งขึ้นมาเพื่อสาธารณประโยชน์ บ่ได้ตั้งขึ้นมาเพื่อประโยชน์ส่วนตั๋วเนาะ เพราะบ่ได้มีก๋านโฆษณาประชาสัมพันธ์งานของวัดแต่อย่างใดศรัทธา ก็นับว่าเป๋นสถานีวิทยุตี้ตั้งขึ้นมาเพื่อประโยชน์ในก๋านเผยแผ่พระพุทธศาสนา ในนามคลื่นสีขาวเพื่อชาวประชา 106.50 เมกะเฮิรตซ์ และอีกสถานีนึ่งนะ ซึ่งฮับสัญญาณ เชื่อมสัญญาณกั๋นเกือบทุกวัน ก็คือสถานีวิทยุของวัดฝายหิน ในเมตตาปารมีของครูบาอาจ๋ารย์ท่านพระครูสมุห์วิศวัตร วรกิจโจ ครูบาอาจ๋ารย์ตี้อาตมาเองเนาะ ได้เคารพนับถือเป๋นอย่างสูง เพราะว่าเปิ้นเป๋นผู้ตี้มีสมณะเมตตา เป๋นผู้ปฏิบัติดีปฏิบัติชอบ และตี้สำคัญเป๋นผู้ตี้ทำงานปิดทองหลังพระนะ บ่ได้ทำงานเพื่อหน้าเพื่อต๋าเพื่อสังคม ทำอยู่ตางหลังนะ ตื่นตี 1 ตี 2 ตี 3 ตี 4 เกือบจะทุกชั่วโมง มามอนิเตอร์ มาดูแลสถานี ในฐานะเป๋น ผอ. ในฐานะเป๋นช่างเทคนิคของสถานีไปในตั๋วตวย วันนี้ศรัทธาก็อีกวันนึ่งตี้ครุกครักเหมือนเดิม เนื่องจากว่าสัญญาณอินเทอร์เน็ตตี้วัดบรรพตสถิต มีอันล่ม มีอันต้องล่มไป เงียบปิ้งเลย แดงปะลึงทุกแถบเลย เน็ต สัญญาณเน็ตบ่ดีเลยนะศรัทธา อาตมาได้เปิ้งมือถือตั๋วเก่าเอาไปเปิดตี้ห้องส่ง ก็เลยได้เกาะสัญญาณออกอากาศได้ในขณะนี้ ดีว่ามีโทรศัพท์อยู่สองเครื่องนะ แล้วก็เป๋นสองค่ายนะ ค่ายนึ่งก็เป๋นค่ายตี้เอามาจัดไลฟ์สดอยู่นี่นะ อีกค่ายนึ่งเอาไปเปิดหื้อกับสถานีวิทยุนะ ได้ออกอากาศหรือว่าได้ออนแอร์อยู่ในขณะนี้ ก็คงจะพอแก้ขัดไปได้เนาะ ก่อนบางอันก็เงียบไปบ่ดายนะศรัทธา และวันนี้ก็คงเป๋นอีกวันนึ่ง ศรัทธาญาติโยมอดเอา บ่ได้โทรมาละ เพราะว่าโทรศัพท์อาตมาเอาไปไว้ตี้ห้องส่ง บ่ได้เอามาใจ๊ตี้นั่งจัดรายก๋าน เพราะว่าถ้าจัดตี้ห้องส่งนั้นเสียงเครื่องนะ เครื่องส่งมันโซโซโซรบกวน อาตมาบ่สามารถจะนั่งจัดในสภาพตี้เสียงมันดังรบกวนอย่างอั้นได้ ก็มาจ้างนั่งจัดในห้องเงียบๆ เป๋นไลฟ์สดอย่างนี้หื้อศรัทธาอี่ป้ออี่แม่ตังหลายได้ติดต๋ามฮับฟังเนาะ เอาละ มาปบปะกั๋นวันนี้ ซึ่งก็เป๋นวันอังคารตี้ 10 เดือนกุมภา ศักราชพระพุทธาได้ 9 พระวัสสา วันนี้แฮม 8 ค่ำนะ แฮม 8 ค่ำเดือน 5 นะ ก็เป๋นวันพระ ศรัทธาญาติโยมตังหลายก็ได้ไปพระใส่บาตรนะ ฟังธรรมนะ รักษา ปฏิบัติธรรมตี้วัดหลายคนหลายท่าน บางคนก็อาศัยว่า เออ วันนี้เป๋นวันพระ บ่ได้ไปวัด ท่านอาจ๋ารย์ทำงานเป๋นวันปกตินะ ก็อาศัยช่วงเวลานี้ เหมือนกับได้ไปวัดเหมือนกั๋น เพราะว่าอาตมาภาพจะปาศรัทธาอี่ป้ออี่แม่ไหว้พระสวดมนต์ ณ บัดนี้ กราบพระพร้อมกั๋นเนาะ กราบหนึ่ง พุทโธ เม นาโถ กราบสอง ธัมโม เม นาโถ กราบสาม สังโฆ เม นาโถ อิมินา สักการะนะ พุทธัง อะภิปูชยามิ อิมินา สักการะนะ ธัมมัง อะภิปูชยามิ อิมินา สักการะนะ สังฆัง อะภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตโร ปุริสะธัมมะสารถิ สัทธา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตรัง ปุญญะเขตตัง โลกัสสาติ ก ราบพระพร้อมกั๋นเน่อ กราบนึ่ง พุทธัง วรันตัง สิรสา นะมามิ กราบสอง ธัมมัง วรันตัง สิรสา นะมามิ กราบสาม สังฆัง วรันตัง สิรสา นะมามิ ไหว้พระสวดมนต์ทำวัตรเย็นตวยกั๋นเรียบร้อย ต่อไปก็จะได้สนทนาสารธรรม นำสารธรรมตี้มีประโยชน์มาสนทนา มาอู้มาจ๋ากับศรัทธาญาติโยม โยมป้อโยมแม่ตังหลายตี้ติดต๋ามฮับฟังรายก๋านอยู่ในขณะนี้นะ ก็เป๋นวันอังคารเนาะ ทุกวันจันทร์ อังคาร วันพฤหัส วันศุกร์ วันเสาร์ 19 เถิง 20 นาฬิกา จะได้มาพบปะกั๋น มาอู้มาจ๋า มาสนทนาธรรม นำธรรมะ นำเรื่องราวดีๆ มาฝาก มาแบ่ง มาปั๋นกับศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลาย ก็เว้นวันพุธกับวันอาทิตย์เนาะ 2 วันตี้อาตมาภาพบ่ได้เข้ารายก๋าน แต่ว่าก็บางทีก็ต้องเข้ามาเนาะ แตนต้านอาจ๋ารย์ อาจ๋ารย์พระมหานพดล กับต้านอาจ๋ารย์พระครูสิริธรรมบัณฑิต บางทีเปิ้นก็บ่ว่าง อาตมาก็จะต้องเข้ารายก๋านแตนเปิ้นเนาะ เป๋นบางครั้งเป๋นบางวัน บ่ได้ ป้ออี่แม่ตังหลาย เอ้า มาปบปะกั๋นแล้ว ก็ต้องนำเรื่องราวดีๆ นำสิ่งดีๆ มาฝาก มาแบ่ง มาปั๋นกับศรัทธาอี่ป้ออี่แม่ตังหลาย คนเฮาเนาะ เกิดมาบนโลกใบนี้ เปิ้นบอกว่าจะเลือกเอาแต่สุขเพียงอย่างเดียวนะ ก็คงจะเป๋นไปบ่ได้ เพราะว่าโลกใบนี้ของเฮานั้นมีทั้งสุข ทั้งทุกข์นะ คละเคล้าปนเปกั๋นไป ตราบใดตี้เฮายังบ่เถิงฝั่งแห่งพระนิพพาน เหมือนกับพระอรหันตเจ้าต้านตังหลาย เฮาก็ยังต้องวนเวียน วนว่าย เวียนว่ายต๋ายเกิดในวัฏสงสารนะ ก๋านเกิดทุกครั้งเป๋นทุกข์ร่ำไปนะ ทุกข์เพราะก๋านเซาะว่าหากิ๋น ทุกข์เพราะว่าเจ็บเป๋นเย็นอุ่นต่างๆ เนาะ เป๋นเรื่องของทุกข์นะ ศรัทธา ทุกคนจะต้องเผชิญ จะต้องปบปะกับสิ่งตังหลายเหล่านี้ บ่มีใผจะหลีกเว้นไปได้ เมฆหมอกของชีวิตนะ ศรัทธาญาติโยม ของแต่ละผู้แต่ละท่านแต่ละคน ก็ย่อมมีขึ้น ก็ย่อมจะเกิดขึ้นต๋ามปัจจัยตี้เกิดขึ้นกับหมู่เฮาต้านเจ้าตังหลาย จะเอาว่า โอ้ นะ คนเฮาเกิดมาแล้ว จะบ่ทำความผิดพลาดเสียเลยนะ ก็คงบ่มี ชีวิตทุกชีวิตจะต้องผ่านก๋านตี้จะต้องเผชิญกับความทุกข์ยาก แล้วก็เกิดความผิดพลาดขึ้นในก๋านดำเนินชีวิตนะ ทำหื้อชีวิตมีความด่างพร้อยไปบ้างนะ ก็เป๋นเรื่องธรรมดา อย่างน้อยเนาะ ก็คงบ่มีใผละ อย่างน้อยก็สักครั้งนึ่ง บ่ใจ้ก้า มันก็หลายๆ ครั้งกั๋นเนาะ ตี้เฮาทำผิดทำพลาดไป โดยเจตนาก็ต๋าม หรือว่าโดยฮู้เท่าบ่เถิงก๋าร แต่ว่าได้กระทำไปแล้ว ก็ทำหื้อสิ่งนั้นเป๋นจุดด่างจุดดำ จุดมัวหมองในชีวิตของเฮา บ่มีใผตี้จะต้องก๋านหื้อเกิดมลทินขึ้นในชีวิตของตั๋วเอง แต่เมื่อมันเกิดขึ้นแล้วนะ ศรัทธา เพราะความสะเพร่า เพราะความมัวเมาของคนเฮานั้น มันก็จะต้องยอมฮับแล้วก็หาตางแก้ไขนะ จริงอยู่ ก๋านกระทำทุกอย่างของคนเฮาย่อมตั้งใจ๋ทำ แต่ว่าก๋านทำความชั่ว ความเสียหายนั้น แม้จะตั้งใจ๋อย่างใดก็ต๋าม ก็ยังจื้อว่าเป๋นความมัวเมาอยู่นั่นเอง ศรัทธา เพราะอะหยังตี้เรียกว่าความมัวเมา เพราะความเข้าใจ๋ผิดของเฮา ตี้กึ๊ดว่าก๋านกระทำนั้นอาจจะจ้วยเอา ทำหื้อเฮาเอาตั๋วรอดได้ และอาจจะเอาตั๋วรอดได้จริงๆ แต่ตั๋วมันรอด แต่ใจ๋ของเฮา ศรัทธาญาติโยม ใจ๋มันบ่รอด ใจ๋มันก็ยังทึกนึกเถิงความผิด ใจ๋ถูกปกคลุมไปด้วยหมอก เมฆหมอกคือความมืดดำ คือความมืดดำตี้มันเกิดขึ้นในชีวิตของเฮา มันก็ปกคลุม ชีวิต ปกคลุมจิตใจ๋เฮา เป๋นหมอก เป๋นหมอกแห่งความเข้าใจ๋ผิด อันเป๋นต้นเหตุแห่งก๋านพูดผิด อันเป๋นต้นเหตุของก๋านกระทำผิด อันก๋านเป๋นต้นเหตุของก๋านแสดงออกตี้ผิดๆ นะ ต่อไปอีกมากมายเนาะ ศรัทธาป้อแม่ตังหลาย คนตี้เกยทำความผิด ความเสียมา ความมาก่อน ความผิดความเสียมาแล้วเช่นนี้ ถ้ากลับตั๋วกลับใจ๋ได้ มาเริ่มต้นชีวิตใหม่ โดยก๋านหันเข้าหาแสงสว่าง หันเข้าหาธรรมะ ธรรมอะหยัง โดยเหตุโดยผล โดยสติปัญญา ต๋ามตางพระพุทธศาสนาตี้พระพุทธองค์ทรงได้ตรัสได้สอนไว้ นะ กลับมาเป๋นคนตี้มีหิริโอตตัปปะ มีความเก๋งกั๋วต่อบาป มีความละอายต่อก๋านตี้จะทำความผิดความชั่ว เป๋นผู้ตี้ปฏิบัติดีปฏิบัติชอบนะ กลับมาเป๋นคนปฏิบัติดีปฏิบัติชอบแบบตี้ตางพระพุทธองค์ทรงสอนไว้ในข้อธรรมต่างๆ ซึ่งมีมากมาย ศรัทธาญาติโยม สำหรับคนเป๋นฆราวาส คนเป๋นคฤหัสถ์ก็ดี หรือว่าคนตี้เป๋นผู้ตี้ปฏิบัติในขั้นต่างๆ ก็จะมีธรรมะสำหรับบุคคลนั้นๆ นะ ตั้งแต่หมวดตี้ 1 หมวดตี้ 2 หมวดตี้ 3 ไปเถิงหมวดตี้ 18 19 ก็มี นะ ศรัทธาญาติโยมตังหลาย เมื่อคนเฮานะ ปรับตั๋ว เปลี่ยนตั๋ว เปลี่ยนใจ๋นะ ปรับตั๋วเสียใหม่ ต๋ามธรรมทุกอย่าง ต๋ามความถูกต้อง ถูกต้องบ่ใจ้ถูกใจ๋ ถูกต้องแล้วก็ด้วยสติปัญญา ก็ความก๋านตี้ทำผิดต่างๆ นั้น มันก็จะกลับเป๋นคนตี้ทำถูกต้อง ก๋านตี้เฮาจะตำหนิติเตียนบุคคลนั้น ก็จะต้องเปลี่ยนแปลงมากลายเป๋นคนตี้ได้รับก๋านยกย่องสรรเสริญจากบุคคลอื่น ว่าคนคนนี้เป๋นคนดีนะ บั้นปลายถ้าเปรียบต้นไม้นะ ก็เปิ้นก็บอกว่าต้นไม้ชนิดตี้ต้นคดปลายตรงนะ ศรัทธา ต้นคดปลายตรงยังใช้ก๋านได้ดีอยู่ คิดดูก็เป๋นความจริง เปิ้นบอกว่ากฎของไม้ กฎของสิ่งอย่างอื่นนั้น เอาไปใจ๊ประโยชน์ได้ กฎไม้นั้นเปิ้นก็เอามาแป๋งหลายอย่างเนาะ ไม้กฎเนี่ยเปิ้นเอามาแป๋งอะหยังนะ ศรัทธา เป๋นแอกเนาะ เป๋นง่อนไถนี่ ก็เอามาทำอย่างนี้ได้ แม้กระทั่งตี้หาบข้าว ศรัทธา เปิ้นก็อาศัยไม้ตี้มันกดๆ นะ เอามาแป๋งนะ ไม้ตี้มันกดเหียน้อย เอามาแป๋ง มันก็จะหาบได้ดีนี่ แต่ว่าคนคดนะ ไม้คด เหล็กคด อะหยังตี้คดน่ะ มันยังใจ๊ประโยชน์ได้ แต่ถ้าคนคดเหียแล้วเนี่ย โอ้ ใจ๊ประโยชน์อะหยังบ่ได้ ใจ๊ประโยชน์หยังบ่ได้ คนขี้คด ขี้โกง ขี้ฉ้อ คนบ่ซื่อสัตย์ บ่สุจริต ใผก็บ่อยากอยู่ใก้ ใผก็บ่อยากใจ๊งาน ศรัทธาญาติโยม มีลูกน้องสักคน ถ้ามันเป๋นคนขี้คดขี้โกง เจ้านายก็ลำบาก ระวังตั๋วยาก มีเปื้อนเป๋นคนขี้คดขี้โกง มันก็ คนตี้เป๋นเปื้อนก็เดือดร้อนเหมือนกั๋นเนาะ เดี๋ยวก็เอาอันโน้น เดี๋ยวก็ทำความเดือดร้อนอันโน้นอันนี้มาหื้อเฮา ก็ทำหื้อเฮาเดือดร้อนไปตวย คนคดอย่างเดียวนี้ใจ๊บ่ได้ แต่ว่าถ้าตอนต้นนั้นอาจจะเป๋นคนขี้คดนะ คนคด คนโกง คนบ่ดี แต่พอสำนึกตั๋วได้ มีหิริโอตตัปปะเกิดขึ้น เปลี่ยนแปลงตั๋วเอง ก็กลายเป๋นว่าเมื่อเปลี่ยนแปลงตั๋วเองได้ ช่วงก่อนเป๋นไม้คด เป๋นสิ่งตี้คด เป๋นคนตี้คด ต่อมากลายเป๋นคนตรง เป๋นคนมีสัจจะ เป๋นคนตี้น่าเชื่อถือ อู้กำไหนเป๋นกำนั้นเนี่ย ศรัทธา รักษาความสัตย์ คนเฮาถ้าเปลี่ยนแปลงตั๋วเองได้อย่างนี้นะ คนตังหลายก็จะยอมฮับ ศรัทธา ทุกคนพร้อมตี้จะหื้อก๋านยอมฮับสำหรับคนตี้กลับตั๋วกลับใจ๋ได้ อี่ป้ออี่แม่ยังลองกึ๊ดเถิงว่า โอ้ คนตี้อย่างพระองคุลิมาลเนาะ องคุลิมาลตี้เป๋นสาวกของพระพุทธเจ้า แต่เริ่มเดิมทีจริงๆ แล้วตั้งแต่ต้นบ่ได้เป๋นคนคดแต่ต้นนะศรัทธา เป๋นคนตรง เป๋นคนดี เป๋นคน เป๋นศิษย์กตัญญูของครูบาอาจ๋ารย์ แต่ว่าต้านได้ถูกใส่ร้ายป้ายสี ต้านถูกใส่ร้ายป้ายสีจากคนตี้เป๋นเปื้อนเนาะ เป๋นเปื้อนนักเฮียนตวยกั๋นนี่แหละเนาะ เฮียนสำนักเดียวกั๋น หันว่า โอ้ อันอหิงสกะนี่ อหิงสกะมาณพนี่เป๋นตี้ฮักของอาจ๋ารย์ อาจ๋ารย์ตี้สอนเปิ้นน่ะเนาะ อาจ๋ารย์ทิสาปาโมกข์ตี้สอนเปิ้นนี่ฮักศิษย์คนนี้ เพราะเป๋นคนขยัน เฮียนฮู้เร็ว แล้วก็เป๋นคนขยันหมั่นเพียร ตี้สำคัญคือเป๋นคนกตัญญู คอยดูแลครูบาอาจ๋ารย์ คอยฮับใจ๊ใกล้ชิดครูบาอาจ๋ารย์ตลอด เป๋นตี้ฮักของอาจ๋ารย์อี้เต๊อะนะ แต่ว่าก็เป๋นตี้จังของเปื้อน เปื้อนมาอิจฉา โอ้ บ่าห่านี้อาจ๋ารย์ฮักมันนะ ลูกอาจ๋ารย์ก็ฮักมันนะ เออ ไอ้หัวโจกคนตี้มันกึ๊ดบ่ดี มันก็เยียะอย่างใดจะทำหื้ออาจ๋ารย์กับลูกศิษย์สองคนนี้แตกคอกั๋นเนาะ ก็ได้ไปฟ้องอาจ๋ารย์ ฟ้องแล้วฟ้องแหม ฟ้องหลายรอบ ฟ้องหลายกลุ่มหลายคน ทำเป๋นกระบวนก๋านนะ วันนี้คนนี้ไปฟ้อง อีกวันนึ่งอีกคนนึ่งไปฟ้อง โดยหื้อเหตุผลว่า ได้ยินอหิงสกะอู้อย่างอี้นะ อู้อย่างใด อู้ว่า อู้วันบ่าเดี่ยวนี้ ได้เฮียนได้ฮู้เทียบเท่าครูบาอาจ๋ารย์แล้ว สิ่งใดตี้อาจ๋ารย์ฮู้ เฮาก็ฮู้หมดแล้วแน่ วันหน้าเฮาจะไปตั้งสำนักแข่งกับอาจ๋ารย์ว่าอั้น เออ ทีแรกคนแรกๆ ไปฟ้องอาจ๋ารย์ก็บ่เจื้อ ฮู้เป๋นไปบ่ได้ บาดเดี๋ยวต๋อนนี้มันดีนะ อหิงสกะนี่เป๋นไปบ่ได้ก้า แต่ว่าก็ฟังหูไว้หูนะ บ่เจื้อ 100% ฟังหูไว้หูก่อน ก็เท่ากับว่า อาจจะสัก 30% เนี่ย เอ๊ะ แต่ก็จ้าอีกกั๋นเนาะ เดี๋ยววันพูกแหมกลุ่มไปแหมละ แหมกลุ่มก็ไปอู้หื้อฟังนะ อู้เล่าเรื่องอหิงสกะเนี่ย ว่า เออ มันได้ยินมันอู้ว่าอย่างอี้อย่างอี้นะ ว่าต๋อนนี้ความฮู้ของเขานี่ก็เทียบเท่าอาจ๋ารย์แล้ว วันนึ่งนะ เมื่อเฮียนฮู้จากอาจ๋ารย์หมดแล้ว ก็จะไปตั้งสำนักนะ ตั้งสำนักแข่งกับอาจ๋ารย์ว่าอั้น นี่ ไปอู้แหม อู้อย่างเนี้ยนะ แล้วก็อู้เล่าขวัญแหมหลายอย่างใส่ความอหิงสกะ ว่าคิดร้ายปองร้ายต่ออาจ๋ารย์ อาจ๋ารย์ต้องระวังเน่อ ตั้งนี้ไปนี่บ่ดีกิ๋นอย่างตี้อหิงสกะทำหื้อ หรือว่าเอามาหื้ออันตรายนะ แม้กระทั่งน้ำ ข้าวป๋าอาหารตี้มันทำก็ต๋ามเต๊อะนะ ได้ยินอยู่เหมือนกั๋นนะว่า มันกึ๊ดว่าวันนึ่งถ้ามีอาจ๋ารย์นี่ ตั๋วมันก็จะได้เป๋นใหญ่ จะได้เป๋นอาจ๋ารย์ต่อวะ นั่น กลุ่มตี้สองมาก็อู้อย่างอี้ กลุ่มตี้สามนะ แหมวันนึ่ง แหมสองสามวัน แหมคณะนึ่งมาอู้ ก็อู้เหมือนกั๋นเนี่ย ศรัทธา อาจ๋ารย์ทีแรกก็กึ๊ดว่า โอ้ เป๋นไปบ่ได้นะ ครั้งตี้สองนี่ 50% เอ๊ะ นะ หรือว่ามันจะกึ๊ดอย่างอั้นจริง เอ๊ะ บ่น่านะ เออ บ่น่า บ่น่า เออ หรือว่าจะเป๋นไปได้ ลังเลอยู่ 50% 50 50 แหมกลุ่มนะ ศรัทธา ก็ไปแหมนะ วันตี้สาม วันตี้สี่ ไปแหมกลุ่มนึ่ง ก็ไปเล่าอย่างเดียวกั๋นเนี่ย ศรัทธา ไปอู้หื้อฟังว่าได้ยินอหิงสกะว่าอย่างอั้นอย่างอี้ ครั้งตี้สาม ครั้งตี้สี่นะ ศรัทธา ฟังเข้า ฟังเข้า ก็เกิดความเจื้อว่า เอ๊ะ หรือว่ามันเป๋น นายนี่มันกึ๊ดอย่างอี้ โอ้ เนี่ย คงจะกึ๊ดอย่างอี้แน่ เฮามาสังเกตผ่อมันนี่ มันพยายามจะจดจ๋ำสิ่งตี้เฮาบอกกู้อย่าง เออ มันคงจะอยากเป๋นอาจ๋ารย์แตนเฮาเนี่ย บาดนี้มันจะกึ๊ดร้ายกับเฮา ตั้งแต่หั้นมาก็เลยบ่กล้ากิ๋นอะหยัง เลยบ่กล้าเรียกใจ๊อหิงสกะนะ จะเยียะอย่างใด กึ๊ดในใจ๋ว่าเฮาจะปราบมันอย่างใด จะฆ่ามันอย่างใด ถ้าจะฆ่าโดยอาวุธก็สามารถทำได้ แต่ว่าคนอื่นจะติฉินนินทาว่าเฮานี้นะเป๋นอาจ๋ารย์แล้วก็ฆ่าลูกศิษย์นี่ ฮู้ไปเถิงไหนคนตังหลายก็จะดูถูก แล้วก็ลูกศิษย์ตังหลายฮู้ว่าเฮาฆ่าเขาก็จะบ่ ข้าลูกศิษย์เนี่ย เขาจะมีใผมาเฮียนกับเฮา ก็เลยได้วางแผน ได้กึ๊ดอย่างแยบยลว่า เฮาจะใจ๊แผนอย่างนี้นะ หลอกล่อหื้อมันไปต๋ายด้วยน้ำมือของคนอื่น น้ำมือของพระราชาหรือว่าของคนอื่น ก็บอกหื้ออหิงสกะว่า บัดเดี๋ยวนี้ เธอวิทยายุทธนะ สิ่งตี้เฮาจะสอนนะ เธอได้เฮียนเกือบจะหมดแล้ว แต่ว่ามีอีกวิชานึ่งนะ ตี้ยังบ่จบเตื้อนี้ มีแหมวิชานึ่ง แต่ว่าวิชานี้นี่ ถ้าจะเฮียนนี้จะต้องมีสิ่งแลกเปลี่ยน มีสิ่งแลกเปลี่ยน เธอจะต้องไปเอา เธอต้องไปฆ่ามนุษย์ ไปฆ่ามนุษย์ ฆ่าคนเนี่ย เธอมาหื้อได้ 100 คน 100 คน 100 คนนะ 100 กับ 1,000 นี่จ๋ำบ่ได้นะ 100 กับ 100 น่าจะ 100 เนาะ ศรัทธา นั่นประมาณเนี้ยเนาะ จ๋ำอันตังอันนิทานนี่มันได้ องคุลิมาล เออ องคุลิมาลพอได้ฟังทีแรกก็ตกใจ๋ว่า โอ้ ทำไมจะต้องฆ่าอาจ๋ารย์ อาจ๋ารย์ก็ว่าเธอบ่ทำก็ได้นะ วิชานี้มันก็ค่อนข้างจะโหดไปหน่อย แต่ว่าบ่เกยมีใผตี้ทำสำเร็จ ถ้าเธอทำสำเร็จ เธอก็จะเป๋นหนึ่งในโลกเลย บ่มีใผจะต่อสู้กับเธอได้ ถ้าเป๋นวิชาตี้สูงสุด เฮาบ่เกยสอนใผกำเตื้อ องคุลิมาล หรือว่าอันอหิงสกะได้ฟังอย่างนั้นก็ชั่งใจ๋อยู่เมิน ปกติเขาเป๋นคนตี้บ่ฆ่าสัตว์ตัดชีวิต บ่เบียดเบียนใผ ศรัทธา แต่พอเพื่อก๋านศึกษา เพื่อก๋านฮ่ำเฮียนแล้ว ก็กึ๊ดว่าเฮาเดินต๋าเดินตางมาเฮียนเถิงตักกศิลา แล้วอาจ๋ารย์ก็ยินดีจะสอน เถิงแม้จะต้องฆ่าคนก็ต๋ามวะ นะ ในเมื่อมันเป๋นวิชานึ่งตี้จะต้องทำ ก็ต้องเฮียนหื้อมันสำเร็จ ก็ได้ฮับปากอาจ๋ารย์ว่าจะทำต๋ามนั้น ศรัทธา ก็เที่ยวฆ่าคนไป ฆ่าไปก็นับไปเรื่อยๆ ศรัทธา เอาไปเอามา ลืม ว่าได้กี่คนละ จ๋ำบ่ได้ จ๋ำบ่ได้ อย่างอาตมานี่ค่ะ มันได้กี่คนไปแล้ว จ๋ำบ่ได้ เอ้ย เยียะอย่างใดดี ก็เลยว่า เอ้า เริ่มต้นใหม่ดีกว่า เดี๋ยวมันบ่ครบอะ เอาหลักฐานหื้ออาจ๋ารย์เลยดีกว่า ก็เลยทีนี้ถ้าฆ่าได้หนึ่งคนก็ตัดนิ้วมาหนึ่งนิ้ว เอานิ้วชี้มาหนึ่งนิ้ว ตัดนิ้วมาหนึ่งนิ้วก็เสียบร้อยไว้ ศรัทธา เอาห้อยไว้เนาะ เอาห้อยไว้ บางเตื้อก็เอาห้อยต๋ามเก๊าไม้ไว้ซะ ห้อยแล้วไปห้อยเก๊าไม้ไว้ เออ เอาไปเอามาแมงเนี่ยมากิ๋นเหีย โอ้ จ๋ำเป๋นเยียะอย่างใดดี กำนี้บ่ห้อยตี้อื่นละนะ ตัดแล้วก็เอามาห้อยเป๋นพวงมาลัย เอามาคล้องตี้คอ เออ อะหยังก็มาเอาบ่ได้ ปะโธ่ มันบ่เหม็นหว่า ศรัทธาเนาะ มันเถิงจะเป๋นนิ้วมือนิ้วเดียวก็ต๋ามเต๊อะ มันก็ตึงเหม็นกา แต่ว่าความตี้อหิงสกะนั้นพอมาทำตั๋วเป๋นคนโหดร้ายอย่างนั้นก็คงบ่สนใจ๋เนาะ ศรัทธา เรื่องอาบน้ำอาบท่าก็ทำได้อาบ มันก็เหม็นตึงตั๋ว มันเหม็นตึงนิ้วนะกะ แล้วก็มันเหม็นทุกวันทุกวันก็คงจะคุ้นชินไป นะ เอาพวงมาลัย เอาพวงมาลัยนิ้วมือมาห้อยคอวะ ศรัทธา เอามาห้อยคอ ฆ่าได้คนนึ่งก็ตัดนิ้วมาห้อย ห้อยคอไว้ นับผ่อแล้ว โอ้ เหลือแหมนิ้วเดียว วันนี้ปะใผก็จะจัดก๋าน ได้จะเอาไปหื้ออาจ๋ารย์เปิ้นผ่อ แล้วเฮาจะได้เฮียนวิชา ซึ่งก่อนจะเถิงนิ้วเดียวนี้ก็ต้องมีเรื่องตี้น่าขนพองสยองเกล้าเนาะ คือเรื่องราวตี้องคุลิมาลฆ่าคนเนี่ย คนตี้ถูก ญาติปี้น้องตี้ถูกฆ่า คนถูกฆ่า ก็ไปร้องเรียนต่อพระราชาเจ้าเมือง พระเจ้าโกศลพอได้ฮับก๋านร้องเรียน จากประชาชนพลเมือง ก็ได้ไป ได้กึ๊ดว่า โอ้ เฮาจะปล่อยเรื่องนี้หื้อบ่สนใจ๋บ่ได้แล้ว ต้องหาตางจัดก๋านนะ จัดก๋าน ก็เรียกเสนาอำมาตย์มาประชุมว่าจะจัดก๋านโจ๋รคนนี้อย่างใดนะ องคุลิมาลคนนี้จะจัดก๋านอย่างใดดี ป้อขององคุลิมาลอหิงสกะก็เป๋นเสนาอำมาตย์ในพระเจ้าปเสนทิโกศลเหมือนกั๋น ก็ได้ทราบข่าวนี้เนาะ ก็บอกว่า เกล้ากระหม่อมบอกแต่แรกแล้วว่าขอพระองค์ฆ่าเด็กคนนี้เหียบ่ พระองค์ก็บอกว่าเขายังบ่มีความผิดหยัง บ่เยียะเขาเตื้อ ถ้าตราบใด ถ้าเมื่อเขามีความผิดก็เยียะเขา เถิงจะถูกต้อง บ่าเดี่ยวนี้ในเมื่อลูกของเกล้ากระหม่อมมีความผิดเถิงขนาดนี้ ก็สมควรตี้จะได้ฮับโต้ษทัณฑ์แล้วพระเจ้าข้า พระองค์จงทำก๋านต๋ามตี้เห็นสมควรเถิดนะ ก็คือจะไปปราบจะไปฆ่าก็ไปทำเถิดพระองค์ แล้วเมื่อประชุมกั๋นเสร็จสิ้นเรียบร้อย พระเจ้าปเสนทิโกศลก็ไปหาพระพุทธเจ้า ไปกราบทูลหื้อพระองค์ฮับทราบเถิงเรื่องนี้ ส่วนเสนาอำมาตย์นะ ผู้เป๋นบิดากลับบ้านไป ก็เล่าหื้อนางพรามณี ผู้เป๋นมารดาของอหิงสกะฟัง เมื่อมารดาได้ฟังความเป๋นแม่เนาะ ศรัทธา โอ้ เอ็นดูลูก โอ้ ลูกเฮาจะมาต๋ายเหียห้อมนี้ก้า พระเจ้าโกศลจะฆ่าแล้ว จะเยียะอย่างใด ก็เลยแจ้งเจ๊ามา ยังมืดๆ อยู่เนาะ ก็ออกจากตี้พักไป ไปในป่าตี้เปิ้นบอกว่าองคุลิมาลจะอยู่แถวนั้นนะ ไปเลยศรัทธาญาติโยม พระพุทธองค์ของเฮาก็ออกไปบิณฑบาต แล้วก็เสด็จไปเพื่อจะโปรดองคุลิมาลเหมือนกั๋น เพราะว่าองคุลิมาลนี้ไปปรากฏในข่ายพระญาณของพระสัมมาสัมพุทธเจ้า แม่ก็ไป พระพุทธเจ้าก็ไป แม่ขององคุลิมาลนี่ศรัทธา ถ้าองคุลิมาลหันแม่ หันแม่นี่ไป องคุลิมาลก็จะฆ่าเหมือนกั๋นนะ ซึ่งถ้าฆ่าแม่เหียแล้วถือว่าเป๋นมาตุฆาต ถ้ามาตุฆาตแล้วก็จะห้ามสวรรค์ห้ามนิพพาน จาตินี้นี่จะบ่ได้นิพพาน จะกลับไปตกนรกหมกไหม้แหมเมินนาน พระพุทธเจ้าทรงทราบเรื่องนี้ พระองค์จึงได้เสด็จไปก่อนนะ พระพุทธเจ้ามีฤทธิ์นะศรัทธา ก็เหาะไปโดยญาณ โดยฤทธิ์ของพระพุทธองค์ โดยพุทธานุภาพของพระองค์ ไปเสด็จโปรดองคุลิมาลอย่างตี้เฮาได้ฟังในเรื่อง องคุลิมาลฮ้องหยุดก่อน สมณะหยุดก่อน เฮาหยุดแล้ว เธอบ่หยุด หยุดอย่างใด ไปจนๆ น่ะ เฮาล่นหิมต๋ายยังบ่ตันเนี่ย เขาว่าหยุดได้อย่างใด องคุลิมาลนี่ล่นเร็วปานใดเนาะศรัทธา ก๋ำลังแฮงก๋ำลังนี้นะ ล่นตวยเฮาล่นตวยปอบ่ตันยังว่าหยุดอยู่ สมณะ ต้านเป๋นสมณะ แต่ว่าเป๋นผู้ตี้อู้กำไหน อู้กำโกหกนะ ต้านบ่ใจ้สมณะนะ หยุดเลย หยุดเดี๋ยวนี้ ว่า พระพุทธเจ้าก็บอกว่า อ้าว เฮาหยุดแล้ว เฮาหยุดแล้ว อหิงสกะ แต่เธอนั่นเองตี้ยังบ่หยุดนะ อหิงสกะก็ตกลงว่า เอ๊ะ อย่างใดนี่ สมณะนี่ บอกว่าหยุดแล้ว แต่ว่าก็ไปอยู่จนๆ ไปอยู่จนๆ ไหนต้านบอกว่าต้านหยุด แต่ต้านยังไปอยู่นะ ก็หยุดก่ะ หยุด หยุด เฮาจะฟันคออะ ถ้าไปงี้เฮาฟันคอบ่ได้ พุทธเจ้าก็บอกว่า อหิงสกะ องคุลิมาล เฮานี้หยุดแล้ว หยุดก๋านกระทำชั่วทั้งปวง หยุดก๋านกระทำบาปทั้งปวง เฮาวางความชั่วร้าย ความโหดร้ายทั้งปวงได้แล้ว วางความยึดมั่นถือมั่นในตั๋วตนทั้งหมดได้แล้ว เฮาเป๋นผู้สงบเย็นแล้ว เฮาเป๋นผู้บ่เบียดเบียนแล้ว แต่เธอนั่นสิ ยังบ่หยุด เธอยังเป๋นผู้เบียดเบียน เธอยังเป๋นผู้ตี้ทำร้ายผู้อื่น ฆ่าฟันผู้อื่น องคุลิมาลได้ฟังอย่างนั้น ได้สติ ศรัทธาญาติโยม โอ้ เฮาได้สติระลึกได้ว่าเฮานี้เป๋นบาปนักหนาเนาะ ได้ฆ่าคน ได้ทำบาปทำกรรมนักนะ ได้ไห้เลยศรัทธา ไห้ ได้ไห้โฮโฮเลย แล้วก็กราบตี้พระบาทพระพุทธเจ้า ได้บอกพระองค์ว่า ผมจะทำอย่างใด บ่าเดี่ยวนี้ผมได้ทำผิดพลาดมานักหนาแล้ว พระพุทธเจ้าก็ทรงตรัสสอนองคุลิมาลว่า เมื่อเธอได้สำนึกแล้ว เมื่อเธอได้ฮู้แล้ว ซึ่งสิ่งตี้เธอกระทำ เธอก็ควรตี้จะหยุดในก๋านทำบาปทั้งปวงนับตั้งแต่บัดนี้ไป องคุลิมาลก็บอกว่า ถ้าผมหยุดในก๋านกระทำบาปแล้ว แล้วบ่าเดี่ยวนี้ตางราชก๋านตางบ้านเมืองจะมาฆ่ามาฟันผมจะเยียะอย่างใดพระเจ้าข้า เพราะความผิดตี้ผมทำไว้นั้นเป๋นความผิด ถือว่าเป๋นความผิดนัก พระพุทธองค์ก็บอกว่า ถ้าหากเธอยอมกลับตั๋วกลับใจ๋ เฮาจะเป๋นตี้ปึ้งแก่เธอเอง เฮาจะปกป้องเธอเอง ด้วยชีวิตของเฮา ด้วยกำมั่นสัญญาของเฮา นะ องคุลิมาลพอได้ฟังอย่างนั้นก็มีก๋ำลังใจ๋เลย ศรัทธาญาติโยม ก็ได้ขอบวช ทูลขอบรรพชา ขอบวชบรรพชาอุปสมบทในพุทธศาสนา พระพุทธองค์ก็ทรงบวชหื้อโดยเอหิภิกขุอุปสัมปทา นะ ก็ได้บวชโดยเอหิภิกขุอุปสัมปทา ในวันนั้นนั่นเอง ศรัทธาญาติโยมตังหลาย อันนี้คนตี้ทำผิดขนาดนักนะ ฆ่าคนมาบ่ฮู้เต้าใด แต่ว่าปารมีเปิ้นพร้อมแล้วตี้จะบรรลุอรหันต์ เมื่อพระพุทธเจ้าได้ทรงตรัสสั่งสอนก็ได้เกิดมีสติ มีสติฟื้นขึ้นมา ฟื้นจากความหลับ ความโมหะ ความหลงตี้ได้กระทำไปโดยความหลง บ่ได้จากก๋านตี้ตั้งอยากจะทำด้วยตั๋วเอง ศรัทธา มีเหตุปัจจัยอื่นตี้ทำหื้อเขาถูกกล่อม แล้วก็ถูกกล่อมเกลา หรือว่าถูกยุยงหื้อกระทำอย่างนั้น พอได้สติกลับมาก็เปลี่ยนแปลงตั๋วเอง พอเปลี่ยนแปลงตั๋วเองสุดท้ายเนาะ ก็ได้บรรลุเป๋นพระอรหันต์องค์หนึ่งในพระพุทธศาสนา นี่ศรัทธา นะ คนเฮาเปิ้นบอกว่าเมื่อต้นร้ายนะ ปลายอาจจะดีก็ได้ หื้อโอกาส หื้อโอกาสคน พระพุทธเจ้านี้ได้หื้อโอกาสกับองคุลิมาล เป๋นมหาโจรตี้ โอ้โห เนาะ ถ้าอู้เถิงแล้วบ่าเดี่ยวนี้ ถ้ายุคสมัยนั้นนี่ โอ้ เป๋นเรื่องตี้โด่งดังมากเนี่ย บ่าเดี่ยวนี้ ถ้าเป๋นบ่าเดี่ยวนี้ก็ โอ้ เนาะ นั้นพระพุทธเจ้าโกศลก็ทรงยอมต๋าม ยอมต๋ามตี้ ก็คิดว่าเมื่อพระพุทธเจ้ารับรองแล้วเนาะ เมื่อเขาไปบวชในพุทธศาสนาแล้ว ก็เยียะหยังบ่ได้แล้วน่ะ เป๋นตุ๊เจ้าแล้ว พระเจ้าปเสนทิโกศลก็นับถือพระเจ้าพระสงฆ์เหมือนกั๋น ก็เลยบ่กล้าเยียะหยัง แต่ว่าสุดท้ายเปิ้นก็เป๋นคนดีจริงๆ เนาะ โดนบุบโดนตี๋ไปบิณฑบาต โดนขว้าง โดนบุบ โดนด่า โดนหยัง เปิ้นก็บ่โขดหื้อใผ พระพุทธเจ้าก็บอกคนตังหลายว่า เธอตังหลาย เขาได้เปลี่ยนแปลงตั๋วเองแล้ว เธอยังทำร้ายเขาอยู่หรือ ถ้าเขาเป๋นโจรอยู่ เธอกล้าเข้าใก้เขาก่อนั้น อยากจะหื้อเขาเป๋นโจรหรือ นะ ถ้าเขาเป๋นโจรนี่ เธอจะกล้าเข้าใก้เขาก่อนั้น บ่าเดี่ยวเขาเป๋นพระภิกษุ เขาวางอาวุธทั้งหมดแล้ว เธอได้บุบได้ตี๋เขาเถิงเลือดอาบหน้านี่ เขาบ่เยียะหยังหื้อเธอสักอย่าง เธอยังบ่ฮู้อีกหรือ ว่าท่านมีเมตต๋าต่อเธอขนาดไหน โอ้ คนตังหลายเมื่อได้ฟังพระพุทธเจ้าก็เกิดสติเหมือนกั๋นเนาะ ต่อจากนั้นก็มาก็บ่มีใผจะรังแกท่านนะ มีแต่คนตี้ได้เข้าไปหา ได้ไปฟังธรรม ได้รับความเมตต๋าจากท่านพระองคุลิมาล อ้าว ศรัทธาญาติโยม วันนี้คงบ่สามารถจะหื้อศรัทธาโทรมาได้ โทรศัพท์ของอาตมาได้เปิดสัญญาณอินเทอร์เน็ตใจ๊ในห้องส่งของสถานีวิทยุเนาะ ก็คงจะเอาไว้ตี้หั้นแหม 2 ชั่วโมง เพราะจะนั่งจัดรายการอีก 2 ชั่วโมง และ 2 ชั่วโมงหน้าก็คงบ่มีใผจะได้โทรมาแล้ว เพราะอาตมาภาพเอาโทรศัพท์ไว้ตี้ เอาไว้สำหรับปล่อยสัญญาณอินเทอร์เน็ตนะ หื้อกับเครื่องส่งของสถานีวิทยุเนาะ เครื่องส่งของสถานีวิทยุ โอ้ ต๋อนนี้ฮู้สึกว่า Wi-Fi Wi-Fi ของสถานีมาแล้วลูกเนาะ เออ เดี๋ยวอันทดลองก่อนเนอะศรัทธา เอาละ พอจะมีเวลาตี้จะอันเช็คเครื่อง เช็คคอมพิวเตอร์ เช็คเครื่องสักกำ เพราะฉะนั้นอาตมาภาพขออนุญาตออก ลารายการไปด้วยเวลาเพียงเท่านี้เนอะ ศรัทธาญาติโยม ขอความสุขความสวัสดีตังหลาย จงมีแก่ศรัทธาสาธุชนทุกคนทุกท่าน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง รำไรใคร่อัสดง ยามค่ำลงนะอยู่ตี้ดง